యాదాద్రి భువనగిరి జిల్లా ఆత్మకూరు మండలం పల్లెపహాడ్లో ఇందిరమ్మ ఇళ్ల గృహప్రవేశంలో ప్రభుత్వ విప్ బీర్ల ఐలయ్య పాల్గొన్నారు. ఈ సందర్భంగా డప్పు చప్పుళ్లు కోలాటాల మధ్య బీర్ల ఐలయ్యకు ఘన స్వాగతం పలికారు. అనంతరం రిబ్బన్ కట్ చేసి లబ్ధిదారులకు శుభాకాంక్షలు తెలిపారు. గృహప్రవేశం చేసి ఇంట్లో ప్రత్యేక పూజలు చేసి పాలు పొంగించారు. ఇచ్చిన మాట ప్రకారం పట్టు బట్టలతో పాటుగా యాటను కూడా బీర్ల ఐలయ్య ఆ కుటుంబానికి అందజేశారు. जय कांग्रेस, जय कांग्रेस। देव